鍾振斌，𠊎係長治个美濃人。因為看著𠊎等客家話漸漸仔流失忒，故所呢，𠊎就想著來創作客家童謠、客家童詩等等。樹仔無乖，分人罰企，落雨涿到歸圓身，日頭曬到頭那昏昏，大風吹到人打哈啾，風仔撩一下，揚葉仔涿一下，肉毛蟲咬一下，細人仔㧡一下，吹過哦。樹仔，樹仔，你下二擺還敢搞怪無？將樹仔比論做細人仔，恬恬仔企啊企个，就像無乖分人罰企仔。細人仔罰企一下就結束了。毋過，樹仔除了罰企以外，還愛堪得得日曬風吹，同細動物仔搞吵過刁剁。有同情心个細人仔，還會蓋天真个奉勸樹阿哥，下二擺莫再恁搞怪蠻皮了。𠊎用蓋淺白个話事語詞來創作，恁仔較能夠接近小朋友个日常生活。𠊎正經係進行一個夢想，帶分𠊎个童謠童詩作品，來到六堆地區100間个幼兒園同國小。